আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ এবং দেশর বাইরে যে যেখান থেকে আমাদের এই লাইভ দেখরা, আশা করি সব ভাই বইনাইন ভালা আছইন। আমরা এখন আছি হজরত শাহজালাল রহমতুল্লাহ আলাইহি এর মাজার প্রাঙ্গণে। আপনারারে মাজারের ঐতিহ্য তুলিয়া দেখানোর চেষ্টা করমু। আমরা এখন দাঁড়িয়ে আছি আল-মদিনা library and stationery. Al-Madina library and স্টেশনারির একজন ভাই, আপনার নামটা? ভাই, একটু বন্ধ করো, আমি কইয়া। আপনার নামটা? আমি একটা, তানোর পিতার নামটা। আমার নাম নুরুল ইসলাম। আমরা আইছি সিলেট টু লন্ডন থেকে, পেজ থেকে। আপনারা একটু মাজার সম্পর্কে একটু বলতে। যে হজরত শাহজালাল রহমতুল্লাহ আলাইহি আইছইন ইয়ামন দেশ থাকিয়া। তানোর আব্বার নাম আছিল মাহমুদ। তখন তাইন সিলেট আইছইন, আওয়ার পরে তাইন ইসলাম প্রতিষ্ঠিত করা শুরু করলা। তো প্রাথমিক অবস্থা তাইন সিলেট আওয়ার পরে তানোর শত্রু আছলা গড়গোবিন্দ শাহ। গড়গোবিন্দর সাথে যুদ্ধ করিয়া গড়গোবিন্দ হারিলা। হারার পরে তাইন সিলেটবাসীরে ইসলামের দাওয়াত দিতে শুরু করলা। তো ইসলামের দাওয়াত পর্যায়ক্রমে ধীরে ধীরে বাড়তে লাগলো। তারপর হজরত শাহজালাল রহমতুল্লাহ আলাইহির এই মাজারে দেশের বিভিন্ন জায়গা থেকে মানুষ সকল আইন, আইয়া দেখইন, ডেগ আছে, বিভিন্ন কুয়া আছে, আরও কিছু আছে। এবং দেশ শাহজালাল রহমতুল্লাহ মাজারের সামনে কারেন্টর লাইন আছিল, এখন পর্যায়ক্রমে মেয়র সাহেবে এই লাইনটা তুলছইন, তুলিয়া অনেক সুন্দর, আপনারা দেখতা পাররা চাইলে। আর শাহজালাল রহমতুল্লাহ আলাই এমন একজন বুজুর্গ ছিলেন, যার কারণে তানোর সাথে আরও 360 আউলিয়া আছলা, 60 আউলিয়াও দেশো আইলা। আওয়ার পরে সবে মিলে ইসলামর দাওয়াত দিলা, ইসলাম প্রতিষ্ঠিত অইলো, সিলেট থাকিয়া বাংলাদেশর ইসলাম প্রতিষ্ঠা শুরু অইলো। জি। ওকে, ধন্যবাদ ভাই। হ্যাঁ, প্রিয় ভিউয়ার্স, আইউক আমরার লগে, আমরা দেখাইমু মাজার প্রাঙ্গণের ভিতরের দৃশ্যটা, আপনারা সবে দেখবা। আমরারে মাজার প্রাঙ্গণ অইলো গিয়া সাইডের যে দোকানাইন আছে, একটু দেখাইলো দর্শকরে। সাউন্ড ক্লিয়ার আছে নি, ভিডিও ক্লিয়ার আছে নি, অবশ্যই কমেন্টে সবাই জানাইবা আশা করি। দুই হাত দি ধরো। যারা মাজারো আইবা, এখানেও দোকানপাট আছে, খানির সব কিছু আছে, সবে খাইয়া হামাইবা। মাজারর ভিতরে সব কিছু আছে। সাউন্ড ক্লিয়ার আছে নি, সবাই জানাইবা আশা করি। আমরা এখন মাজারর ভিতরে দৃশ্যটি আপনারে দেখাইমু, সবাইরে দেখাইমু আশা করি। আইউকা ভিতরে। প্রিয় ভিউয়ার্স, আমরা দেখতাম পারলাম যে সামনে কবুতর, এটা হজরত শাহজালাল রহমতুল্লাহ আলাইহি যখন আমাদের সিলেটে আসইন, তখন তাইন কবুতর অকল তাইন পাইলছিলা। এই কবুতর এখনো আছে। আমরা দর্শকরে দেখাইলো বা কবুতর সব। ও দেখউকা সবাই খানি দিরা কবুতররে, খুব সুন্দর কবুতর। এই কবুতর অকল অইলো গিয়া হজরত শাহজালাল রহমতুল্লাহ মাজারে সুন্দর রাখে এবং তারা উড়াউড়ি করে, সবাই এই দৃশ্যটি দেখরা এবং তারারে খানি দিরা, নিঃস্বার্থে খানি দিরা সবাই। আমরা একজন ভাইর লগে মাতমু। ভাই, আপনার নামটা কিতা? জি, আমার নাম মোহাম্মদ আরমান হোসেন। আপনার বাড়ি কোন জায়গা? আমাদের বাড়ি কুমিল্লা, দেবিদ্বার থানা। কুমিল্লা। জি। আপনি কুমিল্লা তো আইছইন, আমরা সিলেট। জি। আচ্ছা, আমরা সিলেট, মানে মাজারো কোন উদ্দেশ্যে আপনি আইছইন? এমনি আইছি একটু দেখতাম, মানে মাজার জিয়ারত করানোর জন্য এবং এই আর কি। ও, আচ্ছা, কবুতরে খানি দিছইন নি তো? না, কবুতর খানা দিছি না, তবে কবুতর আপনার ভালা লাগে নি? জি, অবশ্যই ভালো লাগে। আচ্ছা, ওকে, ধন্যবাদ ভাই। প্রিয় ভিউয়ার্স, আমরা দেখতাম পারাম কবুতর কত সুন্দর করি উড়ের বিল্ডিংর মাঝে, সবাই এই সুন্দর দৃশ্য উপভোগ কররা। অদুকা সামনে অজুখানা আছে, যারা নমাজর লাগি আইছইন, সবাই অজু পড়িয়া সবে নমাজ পড়ইন। অনেক দূর দূরান্ত তনে অনেক আমরার ভাই বইনাইন আইন, বিভিন্ন ডিস্ট্রিক্ট তনে আমরার সিলেটো আইয়া এখানে অজু পড়িয়া। এই মসজিদ আছে সামনে, মসজিদটা দেখা যায়, এই যে মসজিদ আছে, এই মসজিদে সবাই নামাজ পড়ইন। একটু আগে জুম্মার নামাজ অইছে, লাখ লাখ মুসল্লি জুম্মার নামাজ পড়ছইন। ও, আমরা এখন কথা বলবো। আপনার নাম কিতা চাচা? আমার নাম রওশন আহমদ। নে, আমরা সিলেট যে বাজারো আইছইন, মানে কোন উদ্দেশ্যে আইছইন আর কিলা লাগের মাজার, একটু ভালা লাগের নি বা, একটু আমরা মন্তব্য করউক্কা সিলেট টু লন্ডন দর্শকদের উদ্দেশ্যে। আর সিলেটর মাজারো আইছি আজকে শুক্রবার নামাজ পড়ার লাগি, শুক্রবারের নামাজ পড়ার লাগি আর মাজার জিয়ারত করার লাগিয়া। আল্লাহর হুকুমে মাজারো জিয়ারত, নামাজও পড়ছি, মাজারও জিয়ারত করছি। আর মাজারও আমরা সবসময় আমরা মাজার সম্মান করি বা মাজার জিয়ারত করি। বা বিভিন্ন দেশের বিভিন্ন এলাকা থেকে, বিভিন্ন ডিস্ট্রিক্ট থেকে, বিভিন্ন বিভাগ থেকে মানুষ আমাদের মাজারো আসে। আমরা, তারা মাজারো ভক্ত, এরপরে মাজারে আসে। আচ্ছা, ওকে। সবাইকে ধন্যবাদ জানাই। ওকে, ধন্যবাদ। জি, আমরা এখন আরো ভাইর লগে কথা কইমু। আপনে মাজারো সম্পর্কে কিছু কউক্কা, কেনে আইছইন আর কেমন লাগের আপনার মাজার, ভালা লাগের নি? আমি এই মাজারে প্রায়ই আসি। আজ এখানে জুমার নামাজ আদায় করতে এসেছি। বিশেষ করে শাহজালাল, শাহপরান, 360 আউলিয়া, ওনারার অবদান এই সিলেট তথা সমগ্র বাংলাদেশ। ওনারা যদি সুদূর ইয়ামন থেকে যদি না আসতেন, তাহলে এই সিলেট তথা না। আমরা এখানে এসে আমরা হযরত শাহজালাল ইয়ামনি রহমতুল্লাহের জিয়ারত করি। এখানে আমাদের দুনিয়া এবং আখেরাতের উনার উসিলা নিয়ে আমরা দোয়া করি। এবং আজ খুব ভালো লাগে যে আমরা এখানে যেন এত মানুষ ফকির মানুষ রয়েছে, অনেক ভারসাম্যহীন মানুষ রয়েছে। শাহজালালের ওসিলায় ওনারাও এখানে বসছে, ওনারাও জীবনযাপন করছে। বিশেষ করে হযরত শাহজালাল ইয়ামনি রহমতুল্লাহর কাছে আমরা সিলেটবাসী চিরদিনের জন্য ঋণী। উনি যে ইসলাম প্রচার করে গেছেন, আমরা ওনার কাছে চিরদিনের জন্য ঋণী। ওকে, ধন্যবাদ ভাই। আমরা এখন সামনের দৃশ্য দেখাইমু দর্শকরে। আউক্কা, আমরার লগে সবাই থাকবা, আর sound video clear আছে নি সবে জানাইবা, আশা করি। সামনে আমরা দেখতাম পারলাম যে একটা ফুরকি আছে, বড় ইনো হৌল মাছ, আমি যতটুকু জানি, এই দেখউক্কা, বড় বড় হৌল মাছ, সবে খানি দেইন। অউ দেখউক্কা হৌল মাছ বড়। এই হৌল মাছ, বড় বড় হৌল মাছ আছে, সবাই খানি দিরা, বিভিন্ন ডিস্ট্রিক্ট তনে আইছইন, মাইনষে খানি দিরা। জি, জি। আমরা সামনে আপনারারে দেখাইমু, আউক্কা। প্রিয় ভিউয়ার্স, আমরা এই সাইড থেকে দেখি ভাই, একটু সরউক্কা। এই সাইড থেকে দেখাইমু, অউ দেখউক্কা ভালা ভালা বড় বড় মাছ আইন। অউ দেখউক্কা কত মোটা মোটা মাছ। অউ দেখউক্কা সবাই খানি দিরা। এই খানি দেওয়ার দৃশ্যটা বা দেখাইলাও দর্শকরে। অউ দেখউক্কা সবাই দাঁড়াইয়া খানি দিরা মাছরে, বড় বড় হৌল, গজার ইত্যাদি মাছ আছে এখানে। আর অনেক বড় ফুরকি একটা। হজরত শাহজালাল রহমতুল্লাহ আলাইহির সাথে 360 আউলিয়া আছলা, আমরা জানি সবাই। আর এই যে 360 আউলিয়ার এই যে মাজার আছে, কবরস্থান সামনে, এই দেখউক্কা, টিলার উপরে কবরস্থান আছে। আমরা সামনের দৃশ্যটা দেখাইমু দর্শকরে, আউক্কা আমরার লগে। আশা করি আমরার লগে সবাই থাকবা, দেখবা, আস্তা মাজার প্রাঙ্গণ আপনারারে দেখাইমু। আশা করি ভালা লাগবো সবাইর। অউ দেউক্কা সবাই জুতা থইয়া কবরস্থানো জিয়ারত করাত যাইরা। 360 আউলিয়া সবরে কবর দেওয়া অইছে না, তবে একটু, আরো একটু কম আর কি। অনেক মানে বড় বড় অলি আউলিয়া ইখানো কবর। আর একটু আগে জুম্মার নামাজ শেষ অইছে আমরার ইখানো। লক্ষ লক্ষ মানুষ আর কি জুম্মার নামাজ আদায় করছইন এবং করোনা যে ভাইরাস বিশ্বব্যাপী ছড়াইছে, এই ভাইরাস থাকি আর কি সবাইরে আর কি হেফাজত করতা দোয়া অইছে, বড় দোয়া অইছে। আমরাও দোয়াত শরিক অইছি আইয়া এবং লক্ষ লক্ষ মানুষ আইয়া শরিক অইছইন। খালি সিলেট নায়, ইনো বিভিন্ন ডিস্ট্রিক্ট তনে মানুষ আইন, বিভিন্ন জেলা তনে মানুষ আইন এবং বাইরা দেশ তনেও অনেকে ইনো ভ্রমণ করইন আইয়া। অউ দেউক্কা ইনো আমরা দেখতাম পাররাম কবজ বেচরা এক ভাইয়ে এবং শাহজালাল রহমতুল্লাহ আলাইহি এবং শাহপরান রহমতুল্লাহ আলাইহির জীবনী। ভাই, আপনার নামটা কিতা? আপনার নামটা? আমার নাম সৈফুল। সৈফুল, আপনে ইনো কিতা কিতা বেচরা? বই আর তাবিজ। বিক্রি সিক্রি ভালা অর নি? ইটা মোটামুটি ভাই। আচ্ছা, ঠিক আছে। ভালা, আপনে একটা ভালা উদ্যোগ নিছইন। শাহজালাল রহমতুল্লাহ আলাইহির জীবনী আর শাহপরানর জীবনীর বই দেখাও আমরা। অউ দেউক্কা, একটু দেখাউক্কা চাইন দর্শকরে। যারা জানইন না তাইনর জীবনী, তারা এই বই পড়লে সব জানতা পারবা। আমরা এখন ভিতরে যাইমু, মাছর কুয়া আছে, এই কুয়া দেখাইমু আপনারারে। না, জুতা তো রাখো, জুতা তো রাখো না। হ্যাঁ? আমরা ভিতরে যাইমু, দেখমু ইনো সুন্দর একটা জাগা আছে, আপনারারে সবাইরে দেখাইমু, আপনারা লগে থাকউক্কা। আমরা এখন মাজারর কর্তৃপক্ষর সাথে আলাপ করমু। আমরা অফিসার, আমরা ওকে, আমরা সামনে দেখাইমু দৃশ্যটা, আইউক্কা, আমরার লগে থাকউক্কা। অউ দেউক্কা। ও ভাই, ও ভাই, ও ভাই। অউ একটা আমরা কুয়া দেখতাম পাররাম। ইনো কই মাছ আছে এবং সুন্দর সোনালি রঙের কই মাছ আছে বুলে আমরা জানি। সবাই ইনো দেখরা, সারা কুয়াটা সুন্দর করি দেখাও। অউ দেউক্কা একটা কই মাছ আপনারা দেখতা পাররা নিশ্চয়। ইনো সোনালি রঙের কই মাছ আছে ই কুয়ার মাঝে। সবে ই কুয়া আইয়া দেখইন। আর ইগু অইলো গিয়া শাহজালাল রহমতুল্লাহ আলাইহি যখন পয়লা আমরা সিলেট আইন, ইনো আইয়া ই কুয়াটা তাইন নিজে তৈরি করছইন, করিয়া মনে মাছ ফালাইছলা, এখন সবাই দেখতাইন। আমরা আরো একটা কুয়া সামনে, কুয়াটা দেখাই। অউ দেউক্কা সামনের কুয়া গ্লাস লাগাইল, সুন্দর। অথচ শাহজালাল রহমতুল্লাহ আলাইহি ব্যবহৃত কূপের পানি, অউ দেউক্কা লেখা আছে। তাইন অন্তনে ই কূপ তনে তাইন পানি ব্যবহার করছইন। সুন্দর গ্লাস লাগাইয়া রাখা অইছে, সবাই দেখবা, আমরাও দেখমু, আর আপনারারেও দেখানির চেষ্টা করমু। ও ভিতরে কুয়া আছে, মাছও মনে হয় আছে, আর ই কুয়া তাইন ব্যবহার করছইন। নিয়ত করে আগে। আর অউ দেউক্কা, ইনোর মাঝে অনেক মাইনষে টেকা দেখরাম দিছইন, অউ দেউক্কা অবস্থা, বাকি বাজু তো আপনারা জানো, ইটা ইতিহাস। অউ দেউক্কা কতটা টেকা। দিছইন, মাইনষে টেকা দিরা। আইউক্কা, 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 আমরা সামনে দেখানির চেষ্টা করমু। আমরা সামনে দেখানির চেষ্টা করমু, ভাই, জুতাখান দেউক্কা। আমরা সামনের দৃশ্যটা দেখানির চেষ্টা করমু সবরে। এটা সুন্দর একটা জাগা, সবাই দেখতা পারবা একটু দৃশ্যটা। সামনের দৃশ্যটা দেখাও। কি কিতাব বুঝি না। আমরা সামনের দৃশ্যটা দেখাইরাম আপনারারে, অউ দেউক্কা সুন্দর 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 জাগা আছে। আর অনেক অলি আউলিয়ার কবর আছে, আপনারা দেখবা। অউ একটা কূপ দেখরাম আমরা, অটো শাহজালাল রহমতুল্লাহ আলাইহি থাকতে ই কূপ। অউ দেউক্কা সামনে ইনো কবরস্থান আছে, অনেক কবরস্থান। সবাই জিয়ারত কররা, আইজ শুক্রবারর নামাজ বাদে সবাই জিয়ারত কররা। বুঝি না। অউ দেউক্কা সবাই জিয়ারত কররা। ইনো প্রতিদিন হাজার হাজার দর্শক আইন দেখার লাগি আমরার হজরত শাহজালাল রহমতুল্লাহ আলাইহির মাজার। এটা খুব পবিত্র একটা জাগা। ইনো হকলে নমাজ পড়ইন, পুরুষ মহিলা সবে আইয়া ইনো অনেকে জিয়ারত করইন, নমাজ পড়ইন। সাউন্ড ক্লিয়ার আছে নি সবাই জানাইবা আশা করি, এবং ভিডিও ক্লিয়ার আছে নি? আর ইনো হাজার হাজার মানুষ, নেটর সমস্যা অইতো পারে। অউ দেউক্কা কবরস্থান, হাজার হাজার কবর ইনো। ওগুলা দেখাই দেখাই যাওগি। প্রিয় ভিউয়ার্স, আমরা এখন আছি হজরত শাহজালাল রহমতুল্লাহ আলাইহি মাজারে। এই মাজারের দৃশ্যটা আপনারারে দেখাইরাম। কে কুনান তনে দেখরা জানাইবা, আর কিলা লাগের আপনারা সবাই জানাইবা। আমরা এখন সামনে দেখমু মাছরে যে খানি দিরা, বড় বড় গজার মাছ, আবার আপনারারে দেখাইমু। সামনে দেখো। অউ দেউক্কা, অনেক মাইনষে মাছরে খানি দিরা, আর অউ সামনে মাছ আছে, অনো টেকা দি লওয়া লাগে, টেকা দি লইয়া মাছরে খানি দেইন সবে। অউ দেউক্কা অন্তনে ইছা মাছ মনে হয়, আমি দেখতাম পাররাম, ইছা মাছ অকলে লইয়া দিরা। অউ দেউক্কা, ইছা মাছ, এই ইছা মাছ মনে হয় লইয়া দিরা 10 টেকা করি বাটি, আমার গেছে লাগের অলাউ 10 টেকা করি বাটি, সবে লইয়া বড় বড় গজার মাছরে খাওয়াইরা। আমরা আবার মাছ দেখমু, দর্শকরেও দেখাইমু। দেখি বা একটা সাইড লও। ও দেউক্কা মাছ, কত মাছ, বড় বড় মাছ, সুন্দর সুন্দর মাছ। ও দেউক্কা বড় বড় গজার মাছ। আর এক ভাইয়ে আমরার খানি দিরা মাছরে, ইছা, ছোট ছোট ইছা মাছ দিরা। ও ভাই। ওই দেউক্কা হাজার হাজার মানুষ আইছইন জিয়ারত করাত, কেউ নমাজ পড়াত, কেউ জিয়ারত করাত, কেউ দেখাত। ও দেউক্কা অজু করার জায়গা আছে, অজু করিয়া যে যেখান তনে আইবা, বাইরা ডিস্ট্রিক্ট তনেও যদি আইন সমস্যা নাই, আপনারা ইনো থাকা খাওয়ার ব্যবস্থা আছে, বালা বালা হোটেল আছে, আর নমাজ পড়ারও জায়গা আছে। আর বেশিরভাগ মানুষ আইছইন করোনা ভাইরাসে যে সারা বিশ্ব আতঙ্কিত, এখন বাংলাদেশও তিনজন ধরা পড়ছে, ওই জন্য সারা বিশ্ব মুসলিম উম্মার লাগি দোয়া করার লাগি লক্ষ লক্ষ মানুষ জুম্মার নামাজ এখানে আদায় করছইন। এই ভিতরে জাগা না অইয়া সারা বাহিরেও মানুষ আছলা, আমরাও জুম্মার নামাজ আদায় করছি। আমরা এত দেখাইতাম পারছি না, অনেক ঝামেলা আছিল এই সময়, আর নেটওয়ার্কও সমস্যা আছিল। এখন অনেক মানুষ নামাজ পড়িয়া গেছইন গি, আর কিছু মানুষ রইছইন। আমরা এখন মাজারর কর্তৃপক্ষের সাথে আলাপ করব। সালামু আলাইকুম। আগে মাতউক্কা, কিতা কইতা আইছইন, কিতা থাকি আইছইন, ব্যাপার কিতা? আমরা আইছি সিলেট to London page তনে, আমরা মাজারর দৃশ্য দেখাইরাম সবরে। জি, জি, আমার মাজার সম্পর্কে একটু কউক্কা দর্শকর উদ্দেশ্যে। না, না, আপনার এই টেলিভিশনটা কিতার টেলিভিশন? সিলেট to London, এটা page, Facebook page. ওইটা ফেসবুকও? না, এগুলা তো আমরা কইতাম। ও, আচ্ছা, ধন্যবাদ। আমরা এখন বাইরের দৃশ্য দেখাইমু, বারই যুমু। ভিতরে দৃশ্য আপনারারে মেইন মেইন দৃশ্য যেগুলা, এগুলা দেখাইলিছি। আর আমরা এখন বাইরের কিছু দৃশ্য আপনারারে দেখাইমু। আমরার লগে থাকউক্কা। আপনারা অনেকে জানইন যে এই সিলেট অইলো গিয়া তারবিহীন শহর, মানে ভূগর্ভে মাটির নিচে দিয়া, মাটির তলে দিয়া আমরা তারের কারেন্টর লাইন আনা অইছে। ও দেউক্কা কুনু তার নাই, জঞ্জাল নাই, তারর জঞ্জাল নাই। এই বাংলাদেশর মাঝে প্রথম শহর অইলো গিয়া সিলেট, যে তারের কুনু জঞ্জাল নাই। এই মাজার গেট থাকি আর কি শুরু অইছে। আশা করি সারা সিলেট এই কাজটা আগাইয়া যাইবো। ও দেউক্কা সুন্দর একটা প্লেস, এই মাজার গেট থাকি শুরু অইছে। মাটির নিচে দি কারেন্টর লাইন আইছে, আপনারা দেখতা পাররা, খুব সুন্দর লাগের আসলে। ইলা আমরা আস্তা শহর, সিলেট শহর এভাবে আস্তে আস্তে কাজ আগাইয়া যার, আস্তে আস্তে অইবো। ও দেউক্কা দোকানপাট আছে, খানির দোকান আছে, যারা বাইরা ডিস্ট্রিক্ট তনে আইবা, সবাই খাইতা পারবা, খানির জাগা আছে। ভাই, আমরা ভিডিও রাখা। হ্যাঁ, প্রিয় ভিউয়ার্স, আপনারা অতবিল আমরার লগে আছলা, দেখছইন সারা মাজার প্রাঙ্গণ, চেষ্টা করছি তুলিয়া ধরার লাগি। আর হয়তো সারা পারছি না সময় ব্যস্ততার কারণে, ভবিষ্যতে আপনারারে আবার একদিন আমরা দেখানির চেষ্টা করমু। আর যে যেখান তনে দেখছইন, কেমন কিলা লাগছে, বালা লাগছে নি জানাইবা। আমাদের হজরত শাহজালাল রহমতুল্লাহ আলাইহি মাজার প্রাঙ্গণ। আর হকলে বালা থাকউক্কা, অন্য একদিন দেখা অইবো। আমি এম এ সাইদ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।